লগে উঠিছি আর লাগছে নাকে মুখে। তো ইখানো গরম জল দি খাইলিছি, গ্রাইন্ড করি থাকায় অউ একটা বেনিফিট, টিউব আনানি বেজান লাগে না। ইখানো চা বানাইলিছি আর একটু চিকেন পোলাও। তো একজনে কইলা এর মাঝে তাইন যে পোলাও খাইতা না, রুটি দিয়া খাইতা। আর পোলাও বানাইয়া ঘি দিছলাম না, লইলিছলাম প্লেটো, বুঝরায় তো বেজাল লাগি গেছে। তে আবার দিলাম ঘি দিয়া ঠিক করি। তে সকাল অইলে ডেইলি থাকে, কিতা দি খাইতায়, কিতা দি খাইতায়, এক দরবার, ইখান আর কইন না। তে আমি একটু চানা ভিজাইলিছলাম উতরাইল গরম জল দি ভিজাইয়া, তারপরে কুকার দি উল্টা পাল্টা দেখাইছি। আর ইখানো একটা আফগানি ডিশ বানাইয়ার, তে ইটা লোকাল চিকেন দি বানাইন। তে এদিন শেষ অই গেছলো লোকাল চিকেন, তে দুই তিন পিস রইছলো লোকাল চিকেন, আর ব্রয়লার চিকেন দি বানাইছি। তে ব্রয়লার চিকেন আমার হাজবেন্ডে খাইন না। তো ব্রয়লার চিকেন রাখতে লাগে কোনো সময় স্পেশাল ডিশ উশ বানাইবার অইলে বা পকোড়া চকোড়া অতা উতা বানাইবার অইলে বাচ্চার লাগিয়া রাখতে লাগে। তে কিতা করমু, বানাইছি ইখানো। ইখানো আমার কাবুলি চানা সিদ্ধ অই গেছে, বানাইছলাম কিন্তু একটা ফাটাফাটি। আর এই ডিশটা একটু আমার টাচ দিতে লাগে, পুরা আফগানি স্টাইলে বানাইলে তাইন অত পছন্দ করে না। ইখানো কিচেন উচেন ক্লিন করিলিছি, রুম উম ক্লিন করিলিছি, আই গেছি খাবার।